2016 농업인의 날 화합 한마당이 열렸습니다. 지난 11일 공주시 농업기술센터에서 2천여 명의 농업인이 참석한 가운데 소통과 화합이라는 슬로건으로 화합 한마당이 펼쳐졌습니다. 가문과 고운 등 영농의 역경을 슬기롭게 극복한 농업인을 위해 난타, 사물놀이, 아코디언 등 식전 공연을 진행하고 우수 농업인 18명에 대한 시상과 오시덕 공주시장의 격려사로 위로했습니다. 농업인의 날은 농업이 국민 경제의 근간임을 국민들에게 인식시키고 농업인의 근지와 자부심을 고치시키면서 그간의 노고를 위로하고자 1996년부터 매년 11월 11일을 국가법정기념일로 선포하여 전국적으로 실시하고 있습니다.